สบายดีเบิดสุขุสุคนเนาะ สบายดียามแลงเนาะ มื้อนี้กะบ่าวแพงกะสิมามัดข้าวเนาะกับน้องแตง มื้อนี้กะมีเอื้อยเนาะ เอื้อยพรทิพย์มาเกี่ยวข้าวซอยพู้นแหละ เกี่ยวอยู่ลุ่มกับแม่บ่าวแพงพู้นแหละพี่น้อง ส่วนบ่าวแพงกะสิมัดข้าวแล้วกะขนข้าวเนาะ มัดข้าวกับน้องแตง น้องแตงมามัดซอย บ่าวแสงยังบ่มาแต่เลี้ยงควายเนาะพี่น้องเนาะ สาวพรทิพย์กะเกี่ยวกับแม่บ่าวแพงพี่น้อง สองคนแบ่งหน้าที่กันไปเนาะ เพราะว่าคนมันบ่หลายกะแบบนี้แหละพี่น้อง บ่าวแพงก็ได้ ต้องแบ่งหน้าที่กันเฮ็ดคนละน้อยเนาะพี่น้อง มาเบิ่งน้องแตงมัดข้าวพี่น้อง เพิ่นมัดแนวใดเนาะ มาเบิ่ง มาเบิ่ง นี่เนาะ มัดข้าวซอยอ้าย มัดแนวใด สบายดีทุกคนเนาะ มื้อนี้ก็มามัดข้าว มัดซ้าหรือมัดไวพี่น้อง มาเบิ่งกันเลย ข้าวบ่าวแพง มาได้เนาะ ข้าวบ่าวแพงกะแห้งแล้วพี่น้องเอ้ย กรอบ เฮ็ดผ่อนบางๆ อยู่เด้ ย่านฝนเข้าพี่น้อง ย่านฝนมาเนาะ ย่านฝนมา บ่าวแสงยังบ่มา บ่าวแสงค่ำๆ พู้นแหละพี่น้องสิมา ฮุบ ย่านฝนมา พากันฮุบบาดนี้ วันที่ 24 เนาะ เพิ่นว่าฝนสิมา หากจักสิฮอดหรือบ่ฮอดดอกพี่น้อง เบิ่งทรงนั้น ลมอื้อๆ คือสิบ่มาดอก จักแลเมฆออกมาแล้วก็อ้าๆ มา อันนี้ก็สิได้ไล่ฮุบข้าวเท่านั้นแหละ มันสิออกงอกออกลงมา บรรยากาศพี่น้อง ท้องฟ้าก็เขียว สบายดี FC บ่าวแพงเบิดสุขุสุคนเด้อ จั่งใดก็ขอบบุญขอบคุณหลายๆ เนาะ ที่ว่าเข้ามาเป็นกำลังใจให้บ่าวแพง แล้วก็เข้ามาติดตาม แล้วก็รับชมเนาะ จั่งใดก็ฝากกดไลค์กดแชร์ให้บ่าวแพงแหน่เด้อ เพื่อเป็นกำลังใจให้บ่าวแพงเนาะ เฮ็ดคลิปต่อไป ให้ผ่านไวๆ เนาะ ให้ผ่านไวๆ พี่น้อง จั่งใดก็ขอบบุญขอบคุณหลายๆ FC นี่แหละพี่น้องเอ้ย ท้องไร่ท้องนาบ้านเฮา ลมก็วอยๆ พี่น้อง อากาศก็บริสุทธิ์ ท้องฟ้าสีคราม ถึงสิแดดแต่ก็บ่ฮ้อนเนาะพี่น้อง มื้อนี้ เพราะว่ามันลม แดดบ่ฮ้อน พี่น้อง เบิ่งน้องแตงมัดๆ แล้วก็ขน จักหน่อยมัด บ่าวแพงก็มัดแล้วก็สิเอารถไถมาขนขึ้นไปเนาะ บ่าวแพงก็บ่ได้มีขาตั้งกล้องเนาะพี่น้องเนาะ ยังบ่ได้ซื้อ ยังบ่ได้ซื้อขาตั้งกล้องก็ต้องแบบนี้ไปก่อนเนาะ พี่น้องเอ้ย ตัวเขียวก็เขียว นี่มันดีแต่มีต้นไม้พี่น้อง มันฮ่มดี มันก็เลยเย็นเนาะ ผู้ สาวพรทิพย์กับแม่บ่าวแพงพี่น้อง อยู่ผู้ พากันเกี่ยวอยู่พู้นแหละผู้ พากันเกี่ยวข้าวสองคน แม่พรเพิ่นมาซอยมื้อนี้ มันก็มัดประดับไว้พี่น้อง มัดประดับ มาเบิ่งมัดข้าว จักสิแล้วมื้อใดพี่น้องเอ้ย เพื่อสิแล้วนี่ก็เมื่อยนะพี่น้องเอ้ย แต่ดีเนาะ มันบ่แดดแฮง มันแดดแฮง โอ้ย บ่าวแพงก็บ่ไหวปานใดแหละ มาเด้อ มาเด้อ มัดข้าวซอยน้องแตงเด้อ น้องแตงฮ้อง FC บ่าวแพงมามัดข้าว มามัดข้าวซอยแหน่เพิ่นว่า มามัดข้าวแข่งกันเด้อ มามัดข้าวแข่งกันเด้อ เพิ่นว่าไผสิมัดเก่ง จอหมดจอ ฮุบไปเลยพี่น้อง เฮ็ดมัดใหญ่ๆ ไปเลย ขาดไปเลย ดึงแฮงขาด ตอกขาดพี่น้อง ตอกกะบ่ค่อยดีปานใดเนาะ แม่น โอ้ ตอกกะพลอย ลมมาบ่อยๆ ข้าวเหี่ย ตามทุ่งไร่ทุ่งนาแหละพี่น้องเอ้ย เบิ่งบรรยากาศ อากาศดีขนาดพี่น้องมื้อนี้ จั่งใด เอฟซี บ่าวแพงกะบ่ได้มาซ่อยกะ ส่งแฮงเชียร์แฮงใจมาเนาะพี่น้องเนาะ ส่งแฮงเชียร์แฮงใจมา แม่นหยังอันนี้ พี่น้อง มันคือดักแด้ ทอดกินพี่น้อง แซ่บแซ่บ ทอดมาแล้วมันไปมันก็เป็นแมงกะเบื้อนะพี่น้อง เป็นแมงกะเบื้อเด้ นี่กำลังสิเป็นแมงกะเบื้อ แมงกะเบื้อก็คือผีเสื้อนั่นแหละพี่น้อง ทางฝั่งไทย พี่น้องฝั่งไทยเพิ่นฮ้องผีเสื้อ ประเทศลาวฮ้องแมงกะเบื้อเนาะ ผีเสื้อ แมงกะเบื้อ อุ้ย กบ กบ พี่น้อง กบ กบหรือเขียด เขียดหรือกบ เข้ามาในพรเขานี่ เต้นดงๆ ไปแล้ว สงสัยเขียดอีโม่ ปิ้งมันขนาดเลย ไล่ได้แล้วบ่ แหม เสร็จน้องเหมียวแล้วบ่ เสร็จน้องหม่อง น้องเหมียวทันบ่ เห็นมาทางนี้ ทันบ่น้องเหมียว น้องเหมียวไล่เขียดอีโม่ ลงน้ำไปแล้วเหมียวเอ้ย บ่ทันแหละ ตัวน้อยโพดไล่บ่ทัน บ่คือน้องหมาเด้เนาะพี่น้องเนาะ เสร็จแล้วแหละน้องหมา อันนี้เพิ่นสิตัวน้อย เพิ่นไล่บ่ทันดอก หมานเด้อพี่น้องเด้อ น้องเหมียวนี่หมานหนู หมานหนู หมานกบ หมานเขียดเนาะ ไล่คุบกบคุบเขียด บางมื้อกะคาบมาหนูตัวบักใหญ่หนึ่งพี่น้อง หนูนาเนาะ เพิ่นคาบมาตัวบักใหญ่หนึ่ง คาบหนูนามาให้ผู้เจ้า เพิ่นสินอนตามป่าเขาแหละ ซ่อมกบซ่อมเขียด เป็นแมวน้องแตง ตัวบักใหญ่หนึ่งเด้อพี่น้องเอ้ย โตนน้ำไปเลย จุ๋ม โอ้ อันนี้คือสิเป็นสีมืองัวเนาะ งัวน้องแตงเองคือสิมาหาผ่า งัวมาผ่าพรเขาพี่น้อง เบิ่งงัวบ่กุ้ม งัวมาผ่าพรเขาก็มัดเอง ผู้ใดเบิ่งงัวบ่กุ้มให้มาผ่าพรเขาก็มัดเอง เดี๋ยวเบิ่งบ่กุ้ม ปล่อยมัน มันหากิน แล้วมันเลาะผ่า ปล่อยย้านเพิ่นบ่ได้กินหญ้า อันใดก็ได้ ย้านเพิ่นบ่ตุ้ยบ่พี ย้านเพิ่นบ่งาม งัวก็ได้ งัวน้อยดอก บ่กินข้าว แต่ว่าหาเลาะผ่าพรเขา ผู้เจ้ามัดกันก็ได้ พูนค่ะ เขาเหี่ย มัดเขาสองคนพี่น้อง เกี่ยวเขาสองคน พู้นแหละ บ่าวแสงก็ตอนค่ำๆ พู้นแหละพี่น้องเอ้ย เสร็จภารกิจเพิ่น ตั๊กแตนอีง้าว แม่ไปใส่ละ ไล่ตั๊กแตนก่อนพี่น้อง บินปรือลงมานี่ นี่นี่ ตั๊กแตน ทันเลยพี่น้อง นี่ แบบนี้มันต้องทอดเพิ่นนะ นี่พี่น้อง อยู่ลาวฮ้องตั๊กแตนอีง้าวเนาะ เพราะว่ามันหน้าตาคล้ายๆ ง้าว คล้ายๆ มีดพี่น้อง หัวแหลมๆ เห็นบ่ เอ้า หัวแหลมๆ พี่น้อง คล้ายๆ ง้าว แม่นบ่ เขาฮ้องตั๊กแตนอีง้าว บินคือเครื่องบินนี่พี่น้องนี่ เบิ่งหน้าตาเพิ่น จู้ รีวิวพี่น้อง รีวิว รีวิวตั๊กแตนอีหง่าว แบบนี้มันต้องทอด ทอดพี่น้อง แซ่บๆ น้องเหมียวไล่กบมาโดดลงนี่ ลมบ่อยๆ พู้น ฝนกะอย่าเข้ามาเด้อ ให้บ่าวแพงกู้แล้วซะก่อนเนาะ จั่งมาเด้อ ถ้ามาตอนนี้บ่าวแพงกะคือสิเป็นลมแหละพี่น้องเอ้ย จักสิเซาะเข้า จักสิขนเข้า ต้องทอดพี่น้อง ต้องทอดตัวนี้ มัด มัด มัดไปเลยพี่น้อง มามัดเข้าซอยน้องแตงเนี่ยเด้อทุกคนเอ้ย บ่าวแพงตอบคอมเมนต์ยังก็ขึ้นนี่ หัวเอฟซีเนาะ มันมีความสุขคักขนาด นี่ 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 มาได้ยินโลดตอบกันคอมเมนต์ในยูทูบ นี่งวงเขานี่ เวลามาฮอดนี่ก็เวลาก็สมมาพาควรเนาะ บ่าวแพงก็สิขอปิดคลิปแล้วก็สิมัดเข้าขนเข้าต่อเนาะพี่น้องเนาะ จั่งใดก็อย่าลืมกดไลค์กดแชร์ให้บ่าวแพงแหน่เด้อ มาฮอดนี่บ่าวแพงขอกล่าวคำว่าสบายดี สบายดีเบิดสุขุสุคนเด้อ